హాయ్ అండి, అందరికీ నమస్కారం. ఈరోజు ఈ వీడియోలో మీకోసం ఐచర్ 480 బండి అనమాట సెకండ్ హ్యాండ్లో అయితే అమ్ముతున్నారు. వెహికల్ యొక్క మోడల్, ప్రైస్, లొకేషన్ డీటెయిల్స్ అనేది ఈ వీడియోలో అయితే చెప్తాను. కొత్తగా చూసే వాళ్ళైతే ఈ వీడియో మొత్తం చూడండి. అలాగే మన ఛానల్లో డైలీ వీడియోస్ అనేది వస్తుంటాయి అనమాట. సెకండ్ హ్యాండ్ ట్రాక్టర్స్ గురించి మన ఛానల్లో వీడియోస్ అనేది వస్తుంటాయి. ఈ వీడియోస్ చూసిన తర్వాత మీకు ఏదైనా సెకండ్ హ్యాండ్ ట్రాక్టర్ తీసుకోవాలని ఆలోచన ఉన్నా సరే మన ఛానల్లో వచ్చే ప్రతి ఒక్క వీడియో అనేది చూస్తూ ఉండండి. ఏ లొకేషన్లో అయినా సరే వస్తుంటాయి అనమాట. దగ్గరలో ఉన్నా సరే వెళ్ళి చెక్ చేసుకోవచ్చు. అలాగే దూరంలో ఉన్నా సరే మీకు రీజనబుల్ రేట్లో వచ్చినా సరే మీకు తక్కువ ధరలో వెహికల్స్ కావాలనుకున్నా సరే మన ఛానల్ అయితే వస్తుంటాయి అనమాట. మీ దగ్గర ఏదైనా వెహికల్స్ అమ్మాలనుకున్నా సరే మీ యొక్క వెహికల్స్ సంబంధించిన ఫొటోస్, డీటెయిల్స్ ఇక్కడ స్క్రీన్ మీకు కనపడే వాట్సాప్ నెంబర్కి వాట్సాప్ చేయండి. ఈ విధంగా మీ యొక్క వెహికల్ కూడా తొందరగా సేల్ చేయడం అయితే జరుగుతుందన్నమాట వెహికల్ అనేది. ఓకేనా. ఈరోజు మీ ముందుకు వచ్చిన వెహికల్ వచ్చేసి ఐచర్ 480 బండి అనమాట. 2023 సంవత్సరం వెహికల్ అనమాట. ఇది వచ్చేసి 2023లో అయితే తీసుకున్నామని అయితే చెప్తున్నారు. వెహికల్ అయితే పర్ఫెక్ట్ కండిషన్లో ఉంది. కొత్త వెహికల్ అనమాట. ఎలాంటి ప్రాబ్లం అయితే లేదు. కొత్త వెహికల్ కన్నా ఏమన్నా ఎక్కువ ప్రైస్ చెప్తారా అంటే అది కాదనమాట. చాలా రీజనబుల్ రేట్లో వస్తుంది. ప్రైస్ గురించి తెలుసుకున్న తర్వాత మీకు ఓకే అనిపిస్తేనే వెళ్ళి తెచ్చుకోవడానికి అయితే ట్రై చేయండి. వెహికల్ ఉన్న లొకేషన్ కూడా అయితే చెప్తాను. దగ్గరలో ఉన్న వాళ్ళైతే ట్రై చేయండి తీసుకోవడానికి. ఓకేనా. ఐచర్ 480 2023 మోడల్ 1 ఇయర్ అయితే అవుతుందన్నమాట. ఇంకా 1 ఇయర్ కూడా అయితే కాలేదు. ఈ 2023 కాబట్టి 1 ఇయర్ కూడా అయితే కాలేదన్నమాట. దగ్గరలో ఉన్న వాళ్ళు అయితే చెక్ చేసుకోండి. వెహికల్ తిరిగిన అవర్స్ చూసుకుంటే 350 గంటలు అయితే తిరిగిందని ఓనర్ అయితే చెప్తున్నారు. 350 గంటలు అయితే చాలా తక్కువ రీడింగ్ అనమాట. దగ్గరలో ఉన్న వాళ్ళు మాత్రమే వెళ్ళి వెహికల్ యొక్క రీడింగ్ అనేది చెక్ చేసుకోండి. ఇంజిన్, గేర్ బాక్స్, స్టీరింగ్, టైర్స్ అన్నీ చెక్ చేసుకోండి. మీకు ఓకే అనిపిస్తుంది తెచ్చుకోండి. ఓనర్ నెంబర్ కూడా టైటిల్ అయితే ఉంటుంది. అలాగే ఓనర్ చెప్పే ప్రైస్ చూసుకుంటే మనకి 4,85,000 అనమాట. 4,85,000 అనేది ఫైనల్ అయితే కాదనమాట. మన యూట్యూబ్ ఛానల్ ద్వారా ఎవరైతే వెళ్ళి తీసుకోవాలనుకుంటున్నారో ఓనర్ అయితే మాట్లాడండి. పలానా యూట్యూబ్ ఛానల్ ద్వారా వచ్చి తీసుకుంటున్నామని చెప్తే వాళ్ళు ఇంకా తగ్గే అవకాశం కూడా అయితే ఉంటుందన్నమాట. ఇది ఒకటే గుర్తుపెట్టుకోండి. ఏంటంటే ప్రతి ఒక్క వీడియో కానీ ఎక్కడున్నా సరే ఏ విలేజ్లో ఉన్నా సరే వెహికల్ తీసుకోవాలి అనుకున్న వాళ్ళు మన యూట్యూబ్ ఛానల్ ద్వారా తీసుకుంటున్నామని అయితే చెప్పండి. మీకు కొద్దిగా ప్రైస్ తగ్గే అవకాశం కూడా అయితే ఉంటుంది. ఇది నేను మీకు చేసే సపోర్ట్ అనమాట. కొద్దిగా అయితే చేయడం జరుగుతుంది. అంటే మీరు ఎవరైనా సరే తక్కువలో తీసుకోవాలనుకున్న వాళ్ళకి చాలా అయితే ఉపయోగపడుతుంది అనమాట. అలాగే మన యూట్యూబ్ ఛానల్ ద్వారా ఏదో ఒక ఉపయోగం ఉండాలి కాబట్టి నేనైతే ఈ విధంగా అయితే చేస్తున్నాను. మీకు కావాల్సిన వెహికల్ అనేది మీకు కొద్దిగా తగ్గించే అవకాశం అయితే ఉంటుందన్నమాట మన యూట్యూబ్ ఛానల్ ద్వారా. ఓకేనా. ఈ యొక్క వెహికల్ ఉన్న లొకేషన్ వచ్చేసి ఇది హైదరాబాద్ సిటీలో అవుతుందన్నమాట. హైదరాబాద్ ఎల్బీ నగర్లో అయితే ఉందన్నమాట. హైదరాబాద్ ఎల్బీ నగర్ పక్కన మనకి అస్థినాపురం అనే కాలనీలో అయితే ఉంది. ఒకసారి దగ్గరలో ఉన్న వాళ్ళు అయితే వెళ్ళి చెక్ చేయండి. వెహికల్ నచ్చితే తెచ్చుకోండి. ఓనర్ నెంబర్ కూడా టైటిల్ అయితే ఉంటుందన్నమాట. ఎవరైతే సిటీలో వెహికల్ తీసుకోవాలి అనుకుంటున్నారో సిటీలో చాలా తక్కువ అయితే తిరిగిద్ది అనమాట వెహికల్ అనేది. అదిగాక చాలామంది సిటీలో కూడా వర్క్ అయితే ఉంటుందన్నమాట ట్రాక్టర్తో. ఎవరైనా సిటీలో తక్కువ బడ్జెట్లో వెహికల్స్ తీసుకోవాలనుకుంటే ఈ యొక్క ఓనర్తో అయితే మాట్లాడండి. ఓనర్ నెంబర్ కూడా టైటిల్ అయితే ఉంటుందన్నమాట. హైదరాబాద్ సిటీలో ఉన్న వాళ్ళైతే వెళ్ళి ట్రై చేయండి ఈ యొక్క వెహికల్ అనేది. ఓకేనా. అలాగే దూరం నుంచి ఉన్నా సరే పక్కనే ఉన్న హైదరాబాద్కి సిటీకి దగ్గరలో ఉన్నా సరే వెళ్ళి ఓనర్తో మాట్లాడుకోండి. ఓనర్ నెంబర్ కూడా టైటిల్ అయితే ఉంటుందన్నమాట. ఇది వచ్చేసి మనకి 90% దాకా అయితే టైర్స్ అయితే ఉన్నాయని అయితే చెప్తున్నారు. సీల్ టైర్స్ ఆల్మోస్ట్ ఇంజిన్తో పాటు వచ్చిన టైర్సే 90% దాకా అయితే ఉన్నాయని అయితే చెప్తున్నారు. ఇంజిన్ అయితే పర్ఫెక్ట్ కండిషన్లో ఉంది. చిన్న బోల్ట్ కూడా అయితే ప్రాబ్లం లేదనమాట. బోల్ట్ రిపేర్ అయితే ఏం లేదనమాట. ఒకసారి అయితే చెక్ చేసుకోండి. మీకు ఓకే అనిపిస్తుంది తెచ్చుకోండి. పేపర్లు అన్నీ క్లియర్గా అయితే ఉన్నాయన్నమాట. ఈ యొక్క లొకేషన్లో ఉన్న వాళ్ళు